งทองส่องธรรม แสงงามในยามเช้า แสงอาทิตย์เจ้า เช้ายังสดใส แสงธรรมส่องห้องหัวใจ แสงอะไรไม่เท่า เจ้าเอในวันนี้ ดวงชีวีย่อมมีที่สดใส ธรรมะขจัดขัดเกลาใจ อยู่ที่ไหน ใจก็สุขหมด กาละบัดนี้ อาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น ขอคำพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า และพระสังฆเจ้า พระอรหันต์ พระสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ องค์สหธรรมิก ทายกทายิกา ศรัทธานาบุญตังหลาย เต้าขุนมูลนายตังหลายใหญ่น้อย ป้อนิยมในธรรม วันนี้อาตมาภาพจักไขจ๋าสารธรรมเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนองค์ขยายสารธรรมหมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสก๋านถวายความเคารพ หลวงพ่อท่านพ่อ ภาพ ได้รับความเมตตาอนุเคราะห์จากทางท่าน ได้ทำก๋านแสดงพระธรรมเตสนา ในส่วนของก๋านแสดงธรรมโครงก๋านรายก๋านธรรมะสู่ใจ๋ อนุรักษ์มรดกธรรมปื๊นเมืองล้านนา ในส่วนของสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา คลื่น FM 97.75 เมกะเฮิรตซ์ วัดห้วยตองสัก แล้วก็ยังมีเครือข่ายจาก 104.50 วัดฝายหิน 100.25 วัดพระบาทอุดม อำเภอฝาง 106.25 มนต์เสียงธรรมแม่แจ่ม 98.75 ห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านตุ้งเรดิโอ อำเภอสันป่าตอง บรรดาญาติโยมต้านสาธุชน เหล่าต้านตังหลาย ในโอกาสกาละบัดนี้นั้น ต้องขอสุมาอภัยกับญาติโยมต้านสาธุชน ต้านผู้ฟังต้านตังหลายตวย ในโอกาสวันนี้อาตมาภาพได้ไปร่วมงานพระราชทานเพลิงศพของป้อครูบุญศรี รัตนัง ณ วัดหนองเต่าคำ อำเภอสันทราย จังหวัดเจียงใหม่ พิธีก๋านก็มีหลายขั้นต๋อน เพราะเป๋นงานหลวง ตี้พระบาทสมเด็จพระเจ้าอยู่หัว วชิรเกล้ารัชกาลตี้ 10 ได้โอกาสพระราชทานในส่วนของพิธีทักษิณานุปทาน พระราชทานฉันเพลสดับปกรณ์ ทั้งช่วงเจ๊าและช่วงบ่าย แล้วก็เถิงกาละก๋านพระราชทานเพลิงศพ ก็ได้ขอความเมตตาอนุเคราะห์จากหลวงพ่อท่านพระครูอภิวัฒน์วิกรม หลวงพ่อพระอาจารย์บรรยง อภิวัฒโน ท่านผู้อำนวยการในส่วนของคลื่นวิทยุ 98.75 ห้วยตองสัก อำเภอจอมตอง ได้เลื่อนในก๋านแสดงธรรมของอาตมาภาพ จากเดิมเวลา 15 นาฬิกา เถิงเวลา 14 นาฬิกา กั๋วว่ามันบ่ตัน สลับกับท่านอาจารย์พระครูวรธรรมนาถ ซึ่งก็คงจะยกยอดหื้ออาตมาภาพ เพราะว่าตะกี้นั้นท่านหลวงพ่อพระอาจารย์บรรยง อภิวัฒโน ท่านก็ได้ดำเนินรายการแตน ในช่วงตี้สอง ตั้งแต่เวลา 16 นาฬิกา เถิงเวลา 17 นาฬิกานี้ เป๋นส่วนของก๋านเลื่อนเวลา แต่สัปดาห์หน้าก็คงจะปกตินะ ญาติโยมและต้านตังหลาย อาตมาภาพได้โอกาสในธรรมเรื่องละอองพระเจ้าดินเหนียว ในโอกาสนี้นะ ญาติโยมและต้านตังหลาย ซึ่งเจ้าภาพเจ้าก๋านในวันนี้นั้น ก็หมายมีคุณโยมแม่บุญชุมนะ บุญพิกุล จากบ้านแม่แฝก ตำบลแม่แฝก อำเภอสันทราย จังหวัดเจียงใหม่ เป๋นเจ้าภาพเก๊าเจ้าศรัทธา ได้ติดต่อกับคุณแม่อยู่ตลอดเวลาผ่านตางลูกหลาน เพราะว่าแม่นั้นส่วนมากจะฟังธรรมในคลื่น 96.0 วัดพระธาตุดอยสุเทพ ก็เลยไหลหื้อแม่มาฟังวันนี้ 104.50 พ่อง เปลี่ยนบรรยากาศนะแม่บุญชมเนาะ นะ สารธรรมของ 104.50 ก็เป๋นสารธรรมตี้เป๋นแก่นธรรม เป๋นคลื่นวิทยุเพื่อการศึกษาเหมือนเช่นเดียวกั๋น ถ้าหากว่าอยากจะฟังรูปใด ในส่วนของ 96 ก็เลื่อนไป ถ้าว่าเวลาในส่วนของอาตมาภาพ หรือว่าแต่ละรายการตี้พระอาจารย์ หลวงพ่อพระครูวิชุวัฒน์ วรกิจโจ ท่านได้หื้อพระสงฆ์ได้ดำเนินรายการ ก็เป๋นสาระสำคัญหมดนะแม่ ดังนั้นวันนี้ธรรมของแม่จะขึ้นแล้วเน่อ อยู่ตางบ้าน แต่ดีก็ทักทายกับลูกหลานของท่านผ่านทางไลน์ว่าวันนี้ฟังหรือยัง เวลานี้ฟังหรือยัง ก็ตอบว่าเจ้า เปิดวิทยุเจ้าแล้ว คุณแม่หลังจากตี้ฟังธรรมเสร็จก็ไปลืม จะได้ปั๋นปอน ปั๋นโจค ปั๋นใจ๋ ป๊นโรคโควิด 19 แล้วก็คุณแม่ก็กรวดน้ำ เตรียมตี้ตรวจน้ำเน่อแม่เน่อ วันนี้อาตมาภาพจะเตสน์ธรรมในผูกตี้ 5 ดำเนินการเป๋นประจ๋ำวันตี้ 24 สิงหาคม พุทธศักราช 2564 ประจ๋ำวันอังคารเน่อแม่เน่อ ในโอกาสนี้นั้นก็อาตมาภาพก็คงจะได้สรุปหื้อบรรดาศรัทธาญาติโยมจากสัปดาห์ตี้แล้วนะ ญาติโยมและต้านตังหลายว่า ในโอกาสตี้ทางนางกุมารี นางจันตะกุมารีนั้นได้แต่งงานกับชายตุ๊กตะ ก็ได้อยู่ร่วมกิ๋นตวยกั๋น ก็ออกไปทำมาหากิ๋น ก็ไปพบตอไม้ ก็มานำเป๋นตี้ระลึกนะ ตี้เคารพสักการะปู๋จายังสิ่งตังหลายตังปวงตี้ได้พบปะนะ ญาติโยมและต้านตังหลาย แล้วก็ญาติโยมและต้านตังหลาย ในต๋อนใจ๋ความวันนี้จะเป๋นเหตุด้วยประก๋านฉันใด ก็เจิญศรัทธาญาติโยมได้ฮับฟัง ณ โอกาสกาละบัดนี้ เพื่อเป๋นกาละจะได้เข้าใจ๋เถิงบุญตี้เกิดจากจิต ตี้เกิดจากใจ๋ของมูลศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย อาตมาภาพก็ได้ฮับความเมตตาอนุเคราะห์จากต้านพระอาจ๋ารย์ ต้านพระครูอภิวัฒน์วิกรม บรรยง อภิวัฒโน ต้านเจ้าอาวาสวัดปากตาง วันนี้ก็จะได้เฉลิมฉลองศรัทธาประสาทะตี้เกิดจากจิตจากใจ๋ อย่างคุณแม่บุญชุม บุญพิกุล นะ นักจากบ้านแม่แฝก ตำบลแม่แฝก อำเภอสันทราย จังหวัดเจียงใหม่ ในโอกาสตี้ได้ฮับเป๋นเจ้าภาพตวยนะญาติโยมและต้านตังหลาย ซึ่งในโอกาสวันนี้ เถิงแม้ว่าจะมีก๋านเปลี่ยนแปลงเวลา ก็ต้องขอความอนุเคราะห์เมตตาขอบคุณหลวงพ่อโดยโอกาสตี้ได้ฮับก๋านเมตตาในโอกาสนี้ ซึ่งคุณแม่ได้ทักทายเข้ามาว่ารอฟังอยู่แล้วนะ ก็ขออนุโมทนาขอบคุณกับแม่บุญชุม บุญพิมลเนาะ ก็อนุโมทนาสาธุเนาะ เพราะว่าบางครั้งได้โทรศัพท์มาเขียนจดเอาลาย หมายเอาจื้อของเปิ้นอาจจะผิดนะ ก็ขออนุโมทนากับผู้ประสานงานมาตวยเน่อ อนุโมทนาขอบคุณเป๋นอย่างยิ่ง ต๋อนนี้ก็ท้ายรายก๋านก้อยตั๊กตายเข้ามาเน่อ คุณญาติโยมตังหลายตี้กอยฮับฟังในโอกาสกาละค่ำวันนี้ ธรรมะยามแลง ท้ายรายก๋านก่อนประมาณสัก 5 โมงก็ญาติโยมก็ทักทายเข้ามาได้เน่อ อาตมาภาพก็คงจะได้ทำกาละตี้จะได้เตสน์เตสนาธรรมหื้อก่อน เป๋นบุญญาเขตตี้เกิดจากจิตจากใจ๋ของมูลศรัทธาญาติโยม สาธุชนและต้านตังหลาย ในโอกาสกาละบัดนี้นะ ญาติโยมและต้านตังหลาย ก็ขอเรียนเจิญทุกท่านได้น้อมโสตสดับตับฟัง ณ โอกาสกาละบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะ มะนะโว โต กะตะลัง โป จิตา วิหารา ทะจะกะ โป จะนา เบนเด ปะกะ พังคะตัง จิตตา มารัณนา ชานะนามาโลปะคันธัง ศีลาภาวะนา มะยัง ดังเอ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ก้าอันว่าเข้ามาร่วมห้องฟังธรรม ณ คลื่นสถานีวิทยุธรรมะเพื่อการศึกษาพระพุทธศาสนา และคลื่นสถานีคลื่นสีขาวเพื่อเจ้าประจา ยกยอยื่นยอฟังธรรม หื้อครบยำอ่อนกล่อมใจ๋จื้นน้อมเจยบาน จงจักฟังอย่างนิทานไปแจ้ง ด้วยอันเฮาแต่งเป๋นธรรมอย่างนิยายอันเล่าหา ยามนั้นนางเมียก็ฟั่งฟ้าวลุกจากตี้นั่ง ไก๋กาไปเก็บบุปผาดวงดอกสร้อย เอามาสอดร้อยเป๋นเครือดอกไม้เจื้อกลายหลาก ยื่นหื้อหากฮับเอามา ดวงบุปผาหอมเหินได้ใจ๋เจิญนักหนา เอาเครือบุปผาสอดเสี้ยวหวั่นกอดเกี้ยวยังต่อ งามแตนต่อสะอาดเหมือนมนุษย์จาติ คนเป๋นประดับประดา เต๋มไปด้วยดอกหวั่นเกี้ยวจอดงามดี นางจันตะกุมารีจมเจิญ ยกย่องเยินไหว้สาธุก๋าน ดอกดวงบาน หลายซ้ำวรรณะพร่ำสีแสงเขียวเหลืองแดงส่อมน อันนางงามหลากล้นเหลือหลาย นางก็แยะอุบายแต่งว่า อันนี้เป๋นแก้วก้าควรเมือง ประดับหัวพระบุญเรืองลูกแก้ว อันนี้ก็เลิศแล้วเป๋นข้าจมแป๊สายซุ่มซอยสวยสลัง อันนี้เป๋นกาดหัวหาง หลายแสงเสียผาแสงเป๋นดวงดอก จี้มือบอกตั๋วม่วนสององค์อวนจมเจิญ ยกมือยื่นสาธุก๋าน เขาจมเจิญบ้านปนเป๋ง ดาตักแต่งเป๋นปอยในก๋างดงดอยป่ากว้าง ตุ๊กข์หายห่างไม้ลาก๋านนานาลืมยาก ได้อันนาก็ตุ๊กข์หายหากไม้ลาก๋านนานาลืมยาก จันตะกุมารหากจัดแจ๋ง เอาไม้สร้างแดงไหลบอกอันมาตี๋ต่อยตอกตังหม่องเซิง เปื้อหื้อมันเปิง เอาปากจ้วยเมียก็ตวยต๋ามกั๋น เอาปากนวลนางต่างแสง แล้วก็มาปางตกแต่งดาตานในก๋างดงดานป่ากว้าง แสนสนุกสว่างใจ๋มัน สันหลังปอเปิ้นนาเหื่อ เพราะเปื้อจะใค่สร้างบุญนาแลง เอาตอไม้แป๋งเป๋นโหน ใจ๋อวดโอนอวนโอนบุญผล ได้ยอตานต๋นลูกแก้ว เหมือนกำมาเกิดนานแล้วแห่งสองขา อันต่างก็จากกั๋นไป ต่างก็มีผัวมาเมียไว้วาดอภิวาทกับต๋นกับตั๋ว เถิงยามตะวันตกต่ำสองขา พร่ำวันตาขอสองผัวเมียก็มาใส่จื้อสมุติหื้อเป๋นเก๋ณฑ์ ว่าสามเณรเฮาลูกงาแก้วเหมือนกำกึ๊ดแล้วแห่งสองขา ต่างก็จากกั๋นใจ๋ใจ๋ ผัวเมียไว้กวาดอภิวาท เถิงยามตะวันตกต่ำสองขา พร่ำวันตา สองผัวเมียก็มาใส่จื้อสมมุติหื้อเป๋นเก๋ณฑ์ ว่าสามเณรเฮาลูกแก้ว ก็เป๋นตี้แล้วปริปูรณ์นา ควรเฮาลาเปลี่ยนจื้อใส่สู่เป๋นแม่พระใหม่สามเณร ขาก็มาเป๋นป้อออกพระใหม่ หื้อเอาว่าใจ๋ใส่เรียกเหมือนกั๋น สุริเย ในเมื่อตะวันจักลาต่ำเข้าใก้ค่ำ ล้ำเลื่อนดอยสองขาแป๋งปอยก็แล้ว สองหน่อแก้วก็ยอมมือเน อันจุเลเลสารใส่เกลาไว้ วาดหาคุณนั้นใหญ่เจ้าเตปา ขอจงอนุโมทนา จมเจิญ มีปีติเตินดังกรมอินตาพรหมดูแล ผ่อไหว้หน้าล่อลงมา ก็อนุโมทนายินดีมาก อินทร์พรหมหากสาธุการแผ่นดินดานปอไหวหวั่น เสียงสนั่นก้องไปมา เตวตา มวลมากตังพญานาคราชาก็มาอนุโมทนา จมเจิญ ยกมือยื่นสาธุการปางเมื่อโพธิญาณเลิศแล้ว ได้ยกต่อเป๋นลูกแก้วยอดตาน ก็มีพระราชาหลายหลาก อินทร์พรหมหากจมบาน สาธุการพร่ำมาพร้อมมาเถิงกาละยามแลง ฟังเสียงแมงสัตว์นั้นนี้แล้วก็มาจักจากว่าแมงอาศัยและก็มา ยามมาค่ำลาปูนวอนนกงาหางงาก้อนบินสอดจับไม้อ่อนเสียวสูง ตังนกยูงค่ำร่ำร้องส่งเสียงฮ้องก้องทั่วภูผานกลงกาบินสอดคุ้มไม้ลอดหาโอน ไก่ป่านอนนาคจับมากิ่งคันเสียงวิ่งดอยดงและคำสอนปอกเต่า เกยอยู่เฝ้าว่าก่อนหน้ายายอันหมู่สัตว์หลายร้องเรียกเย็นยานเยือกนอนก่อน จิ้งหรีดวอนละไล่ก๋างป่าไม้มีนั้น สองผัวเมียก็เอากั๋นปิ๊กอ้อยนา หาบหลัวพายขึ้นมาเถิงเกงาคำลา บ่อันเท่าท่าของหาอันบุตตามารอดห้อง นางก็แล่นไปตอนเอาถงว่าสองคนเหยลูกแม่ ไปเหิงแต๊นานมา แม่ก็เยียวว่าสองปุตตาลาหลงป่า แม่ก็เยียวว่าเสียเถียนคาบคบเกณฑ์ แม่ก็เยียวว่านกหัสดีลิงลงสูตร แม่ก็เยียวว่าจ๊างฮ้ายผูกผงแตง แม่ก็เยียวว่าหมาหนีแมงงูงอนมาเกี้ยวกอดเหียต๋ายก๋างดงไพรป่ากว้าง เยียวว่าบ่ลางเขินมาหัน แม่ก็เยียวว่าจวนกั๋นไปลงเลนทา เงือกจักลากกะตกวัง แม่ก็กองหันผ่อหน้าลูกกำพร้าตังสองและลูกเหย ตังโสโต เมื่อนั้นโพธิสัตว์เจ้า ต๋นหน่อละโพธิญาณนะ จึงปริสันธานตอบแม่เฒ่าว่า ข้าลูกเต้าตังสอง ก็ไปป่องเอาบุญในป่า ยามเตียวลาหาบหลัวไปเมามัวจมเจิญ ดอกไม้เหินหอมลาย บุปผายายปง ซอยดูใหญ่น้อยแก้มกั๋น อเนหันในป่านักแต๊ว่าหลายแสง ข้าวว่าเขียวแดงหม่นซอหลายก็ปอเต็มดง ข้าสองคนเด็ดดอกไม้เอาร้อยสอดไปเป๋นปวง หันตอไม้หลวงต๋นตั้งมีรูปดังคน เฮาจึงขอเอาพระมาถาก หื้อเหมือนคนมากจัดแจง ต๋นแม่เมียเป๋นแปง หมอนไท้เป๋งยังนา เลือกดอกไม้บุปผา แล้วก็เอามาหว่านเกี่ยวใส่ตี้รูปตอไม้งามต๋า ข้าตังสองก็มาตั้งจื้อใส่ว่าเป๋นลูกแก้ว หน่อแก่นไท้เฮาลา มีรูปโสภางามสะอาด มีรูปเหมือนมนุษย์จาติคนเฮา อันว่าแม่เหย ในกาละเมื่อข้าตังสองแต่งแล้ว ก็เอาไม้ปางแก้วมาเป๋นก๋อง จาว่าเป๋นมองเสิงแหนแห เอาปากเป๋นแส่ตวยกั๋น เถิดเถิดนั้นนา ตั๋วป๋าสองผู้ข้าจมบาน สาธุก๋านจมเจิญ ปิติเตินนักหนา เหตุมีเจตนาอันใหญ่ ข้ามาใค่ยอตาน ข้าตังสองบานตุ๊กข์ยาก ลำบากด้วยหากิ๋น จาติหน้ามีศีลบุญเศร้า บ่อึบน้ำเข้าปัจจัย มีตังขัวใบเยียว เครื่องยองบ่หื้อได้ผ่อน บุญตานได้ถวายเว้นตานหวาดไว้ เถิงเต๊าไท้อินทร์พรหมเขาก็มาจื้นจมน้อมไหว้ ตั้งแต่ปะไทยหลายต๋น อยู่ตี้สาหนตังสี่ มีใจ๋กี้จมบาน ก็พร้อมกั๋นสาธุก๋านใจ๋ใจ๋ นบกราบไหว้วันตามหาปฐวีนั้นนา ปอไหว้วันฟ้าแม่ปันไปไม่มา แม่มารดาบ่ฮู้อยู่บ้าน สาธุส่วนเอาบุญเต๊อะแม่เหย ว่าอั้นแล สาตัสสะวะนานัง สุตวา ส่วนว่านางเศรษฐินี ผู้เป๋นแม่ก็โสมนัสแต๊จมเจิญ ก็ยกมือสานตังเกล้ากับด้วยลูกเต้าตังสอง ด้วยหัวปองเปิกปุ ก็ว่าสาธุดีดีก็มีแล ตะตาปางเมื่อหน่อแก้วโพธิญาณ ยังตกผ่านต่ำก้อยอยู่ตูบน้อยเฟยตอง ลูกกุนก๋องหลายเฝ้า อันตั๋วแก่เฒ่าชรามา อายุ 25 วรรษาบ่จา พระหน่อลาบ่เมามัว บ่ควรเก๊าเล่นจู๊ บ่มักสู้เมียใผเต้า กระตำใจ๋มันเตี้ยง บ่ค่อนเงี่ยงเสียศีล มีอาจิณสัตย์ซื่อกว้าง ผู้แต่กึ๊ดสร้างก๋องบุญ เอาพุทธคุณธรรมคุณสังฆคุณเป๋นเจ้า ใจ๋บ่เศร้าโศกา กราบปู๋จาไหว้บ่ขาด มีเจตนาสะอาดเรื่องงาม ได้สร้างอารางามจื้นจ้อย บ่น้อยปอนี้ แป๋งวิหารมุงค่า มีผ้าพากั๋นตกแต่งตั้งแต้นจองเปียง ไหว้ธรรมเปียรดอกไม้ ตัดบอกงาไม้ไว้งาสามอัน ซ้ำเดียดเอาดอกปันปวงหลายซ้ำ ใส่หม้อน้ำแต่งปู๋จา เมื่อเจ้าลุกมาปัดกวาดอุปถากจุอันอันแลนา ภิกขเว ดูราภิกขุตังหลาย ในเมื่อพระสมสายโพธิราช อันเป๋นเจื้อจาติสัพพัญญูวิมากดูจะไกล ซ้ำตุ๊กข์ยิ่งล้ำ จื้อว่าตุ๊กขตา กับภริยาอยู่สร้างตูบบ่กว้างเฟยคา ตังมารดาแม่เลี้ยง วิบากจะไกลเสี้ยงเหมือนกั๋น ลักงาแป๋งปันจุมื้อ บ่หื้อได้หม่นหมองวันนะแลนา ตถา ขันติยะ เอโก ราชะ เตวิยะ อามันจา นักขตาสิ ปุริสะกะกัง ติตานัง ปุทธะรูปัง เจติยัง นานา สัพพะตานา ดังนี้ ดูกราภิกขุเจ้าตังหลาย จักกล่าวว่า จุ่งจักฟังนิยายอันยิ่ง คือว่าเจ้าจอมมิ่งโพธิญาณ ได้ยินคนจ๋านจ๋าเล่า ตั๋วเมืองเจ้านครา ว่าพญาเป๋นเจ้าเปิ้นกระประกาศกล่าวเล่ากั๋นมา ตังเสนาและอามาตย์ พระบาทเจ้าคนเมืองมีเจตนาเหลืองใหญ่กว้าง จักแต่งสร้างก๋องกูล คือว่ากระตำบุญอันใหญ่ จักขึ้นไหว้ธาตุจอมดอย เดือนสี่เป็งลอยบ่เศร้า มหาสัตว์เจ้าแห่งนี้ติดคำแดง บางตี้ก็ฮักแห่งแต่งย้อย เอาเขาก็จักก้อยจัดแจ๋ง ติดคำแดงเป๋นแต่งสร้างเสร็จแล้ว อ้างอภิเษกอบรม จึงหื้อคนมาเอิ้นมาบอกกล่าวอามาตย์เต้าคนใน มันๆ ใผๆ บอกกล่าวตุ๊กขอกดาวพับไป ตังเวียงในและบ้านนอกตุ๊กเขตขอบขันอาณา เขาเซ็งจ๋ากั๋นตุ๊กตี้ เสียงก้องมีตังปวง คนหลายหลวงมีมาก ตุ๊กผู้หากแสวงหา ยังวัตถุตานาหลายหลากหลายอย่าง อันลางพ่องก็สร้างตันตนจีวร เป๋นต้นผ้าปอนขาวใบ แล้วก็มีข่าวใหม่เวียงกว้างใหญ่ เนื่องนั้นเล่าลือกั๋นปะแผ่แผ่นลา พร้อมตุ๊กหนาเจยจมบาน เขาเล็งตานสะสาวตังหมู่เต้าและเสนา ตังราชาและอุปราช แป๋งปราสาทหอลมเว้นกาตนเดียวจายอยาก อันอยู่ตูบฝากเผยต้องใผบ่ปอง จ๋าว่าเจ้ากำพร้าก็ได้ยิน ส่วนพระนรินทร์ใจ๋อ่อนตังแม่พร้อมเมียขวัญ ก็มาจากกั๋นว่าเดือนสี่เมา เป๋นงามพญาเจ้าจักเมือตานมหาธาตุ ตั้งพระบาทตี้บนดอย เป๋นก๋านตานปอยใหญ่กว้าง เขาตังหลายเล็งห่างดาตาน เฮาจักเกิดสาก๋านสันใด เฮาจักได้เป๋นเก๊าปราสาทโพธิญาณหน่อเต้า เกิดเยียะเย้าในใจ๋ มีเจตนาใสบ่เศร้า เกิดออกเขาในคอ บ่มีสังยอตานสักเผ่า จักเอาข้าวน้ำก็บ่มี ขายหลัวเลี้ยง หลัวเลี้ยงอินทรีย์ กึ๊ดยาก ยืนลำบากตันใจ๋ บ่มีเงินไหนสักบาท สลึงนึ่งขาดเสียถง เจตนาจงใค่ตาน พร้อมต้านจักกึ๊ดอ่านโดยสันใด กึ๊ดไปมาเข้าออก สามแม่ลูกก็บอกเซ็งกั๋น จ๋นเถิงตะวันหันปอค่ำ มากึ๊ดลำหลายอัน ยินตันใจ๋นักแก่ บ่มีแต่อันจักตานต๋น นางขานก็กึ๊ดบ่ออกได้ แม่ออกไห้ก็ป้องเป๋น เถิงตะวันเย็นปอค่ำ กิ๋นข้าวแล้วพร่ำเมือนอน วิตกวอนใจ๋คง จักใก้ลุ่งละวายตี้ เจ้าก็กึ๊ดว่ากูจักหนีออกไปจากบ้านเขาในด่านดงนา เปื้อจักเสาะหาของตานกูก่อน บ่หื้อผ่อนตางบุญแลนา ว่าอั้นแล้วแลเจ้า ก็มากิ๋นคาบข้าวโภจนา ก็เอาถงปาและพร้า ย้ายย่างนาลงเฮือนไป มีใจ๋ผ่องใสนักแก่ เหตุฮักแต่กองกุศล เจ้าก็เอาต๋นเตียวกว่า ย้ายไปเข้าป่าคิงเดียว เจ้าเตียวไปล่ำล่วง ลุรอดห่วงกิเลส เจ้าก็มีกำกึ๊ดได้ กูจักใจ๊ก้อนดินเหนียว มีใจ๋กลมเกลียว กึ๊ดจอด กึ๊ดรอด ใค่แป๋งรูปยอดสัพพัญญู พิจารณาดูสอดไขว่ จึงลัดคุ้มไม้ลงไป สู่นาทีในถ้ำหนาน้ำต้า เข้าใจ๋ว่าจักเอาดินทราย ยกตี๋นย้ายเตียวกว่าเถิง ต้าน้ำพองฟองเปลี่ยว คดเอาดินเหนียวได้แล้ว ต๋นแก้วก็ออกจากน้ำลีลา เถิงลุกขาล่มไม้ตี้กว้างใหญ่ใบหนา ยกหัตถากัดนวลหนานอกยังดินเหนียว ลวดยองใหญ่ผิวงามใสสะอาดเอา ตองกล้วยวางปาดเสียดี เจตนาดีมีตั้งแต่งยังรูปแห่งพุทธปิมปา แต่งหูต๋าแป่งออกซ้ำเหมือนวอกก๋างแดง และเจ้าแต่งแป๋งเตียมแทง ใส่คอแก้มและสองหู พิจารณาดูถ้วนถูก มีต๋าเลิกลูกพางยาง เหมือนรูปพราหมณ์เฒ่ากะลิงกะลาด ต๊องใหญ่อาดฟาด หลงคดตั๋วบ่หมด งามปลอดเจ้าจอม ยอดคร่ำวอนวาง อ่อนใจ๋วางสองมือกองผ่อ ว่าจักแยะหน่อสันใด ยื้องามเหมือนใจ๋สะอาด ใสวาวาดวันนา เจ้าจึงมาแป๋งแถมใหม่ ตั้งตั๋วไว้อ่อนตาง เป๋นหูต๋าต๋ามตวยออก รูดังงางอกยาวบ่า แป๋งแข้งนั้นนายาวเป๋นศอก สองขาออกสะวาย สองป๋ายตี๋นซ้ำหงายออก บ่จับหม้อคะเนลาว ดั่งสำมะยาวคดโก๋ง บ่ถูกลงจับหน้าจับต๋า เหมือนดั่งกุศะกุดลางแส่ไส้ บ่ถูกแบบได้ปิมเป่า พิจารณาเอาผ่อไขว่ ตี๋นซ้ำใหญ่ป่าว่า แล้วก็เจ้าเลยเอาดินมากั๊นนวดแป๋งปุ่มซ้ำส่วนโกโย บ่เป๋นพวกพรุดโทตี้ไว ตูบมาแผ่ไหม้แต่งลาย ลายคราแป๋งหูต๋าหน้าออก ดูบ่ถูกมอกเจ้าแป๋ง จ๋นตะวันแดงลามเล่า รูปพระพุทธเจ้าบ่งาม สองหูญาณปากยาง สองแขนขาต่างต้องเตย นิ้วมือเลยเหมือนนาวีกล้วย แอวก็แก๋มว่าด้วยยาวเลิง ต๋าก็มาซ้ำเปิงแก่นน้อย ดังพระยอดซอยซ้ำแหลม เจ้าก็นวดดินแป๋งแถมใหม่ ลูบพระบาทไท้ปิมปา ตังหัวต๋าและหูแต่ง บ่ถูกต๋ามต๋ำแหน่งสักอัน จ๋นตะวันลงลามห้อยทวนเจ็ดตี้ เจ้าก้อยแป๋งแต่งแป๋งจั๊นตะวันแดง บ่แล้วลูบพระผ่านแผ้ว บ่งามต๋า เจ้าก็มาเอาตองมาห่อ เอาดินนั้นหน่อปองแก่หาก็มีแล ปูนาเตวาเส ในวันลนลุงเจ้ากิ๋นข้าวแล้ว เล่ากู้แป๋งดู จักขึ้นขันครูเสียก่อน แล้วก็ก่อยผ่อนแป๋งใจ๋จะแล กึ๊ดใจ๋ดังอั้นแล้ว เจ้าหน่อแก้วก็เตียวมาลอดเกหาตูบน้อย ตะวันต่ำก้อยลัตติยา มืดกุมต๋าเถิงตูบน้อย เมียฮักก้อยเจียรจา ว่าสามิกาเจ้าปี้ ข้าน้องนี้กองหาน ตั้งแต่ยามวันแล้วเฮาบ่หันปี้เจ้าปอกคืนมา เป๋นสันใดจานานปอกฮ้อง บ่กึ๊ดลอดน้องอยู่หอรอหา บ่กึ๊ดเถิงโภจนาคาบข้าว ปี้เป๋นเจ้าหลงตางเสียแล้ว และกาว่าอั้นนั้นว่า เมื่อนั้นโพธิสัตว์เจ้า จึงจากับนางหน่อเนามิงสายาว่า แสนโสภาเหยฮักปี้ บ่ใจ้ว่าปี้นี้หลงหน บ่ใจ้ว่าปี้ไปตกขี้ตมในป่า บ่ใจ้ว่าผีเสียล่ามาหา บ่ใจ้ว่าเป๋นโรคาเมื่อยไข้ บ่ใจ้ว่าไม้เสียบและหนามปัก ปี้ก็ฮักแยะและฮักแต่ง กึ๊ดตางบนแห่งตางเตียว ปี้ก็ได้เอาดินเหนียวมาแต่งยังสารูปแห่งปิมปา เปื้อไปตานกับพญาและอามาตย์ กับประชาราษฎร์ตังเมือง ปี้มีความเคืองใจ๋ตกแต่งแป๋งยังสารูปแห่งสัพพัญญู แยะถูกมาถูหลายเล่า มันก็เต้าเป๋นตะวันเย็นค่ำบ่าย ปี้จึงอ่อยหน้าปอกคืนมา สู่เกหาค่ำแล้ว นางหน่อแก้วจมบานก็สาธุการใจ๋ใจ๋ ส่วนแม่ออกไท้นางเศรษฐินี นางก็มีปิยะรักแก่โสมนัส แต๊จมบานกั๋นจักกิ๋นอาหารอิ่มแล้ว จายหน่อแก้วก็หลับนอนจ๋นก๋างคืนนั้นจรแจ้งรุ่ง สายฟ้าปุ้งขึ้นมา จันตะกุมารี ก็มาดาตกแต่งโภชนะแห่งของกิ๋น พระนรินทร์ผู้ตกยาก ร่วมบริโภคคาบพูนจากับภริยาและแม่เลี้ยง กั๋นว่าอิ่มเสี้ยงโภชนา เจ้าก็จากับเมียมิ่ง ก็เล็งหาสิ่งตำดา เปื้อจักเอามาเป๋นขันตังไว้ คือว่าดอกไม้จ้อตุ้งงาม ตังข้าวสารและข้าวเปือก กล้วยอ้อยเลือกปูนยา หื้อเล็งดาแต่งไว้พร้อม เปื้อจักไว้นบน้อม มหาครูมาจ้วยก้ำโจแต่งปาน ยังพุทธรูปนั้นปิมปา ก็มีวันนั้นแลนา บัดนี้หมายมีปฐมมูลศรัทธาต้านตังหลาย อันหมายมีเจ้าภาพเก๊าเจ้าศรัทธา หมายมีคุณโยมแม่บุญชม บุญพิมล จากบ้านแม่แฝก อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเก๊าเจ้าศรัทธา ได้ปู๋จารสธรรมเตสนาปื้นเมือง จื้อว่าธรรมละอองพระเจ้าแผ่นดินเหนียว ผูกถ้วนหาจักได้กล่าวเตสนาเป๋นธรรมทานวิทยาทาน ในก๋านตั้งธรรมเตสนาช่วงก๋างพรรษาในตี้กากาละบัดนี้แลนา บัดนี้ก็มาขออนุโมทนาบุญกับต๋นตั๋วของแม่บุญชม บุญพิมล ผู้ได้เป๋นเจ้าภาพ ในตี้กากาละวันนี้ ยามนี้เตี้ยงแต๊ดีหลี นิทธิตากิริยาสังวรรณนา จากองค์เอกจันทกุมารจาตกัง อันกล่าวยังละอองพระเจ้าดินเหนียว ผูกถ้วนห้า ก็บังคมสมเร็จสาระเด็จ ต้านบรรดาอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ตี้ได้น้อมรับฟังก๋านแสดงพระธรรมเตสนา จื้อว่าละอองพระเจ้าดินเหนียว ซึ่งอาตมาภาพได้เตสน์จบลงไปเป๋นตี้บรมวลแล้ว บัดนี้อาตมาภาพก็จะได้ขอสรุปยังกาละตี้ได้เตสน์เตสนาธรรม เพื่อเป๋นก๋านตี้บรรดาคณะศรัทธาญาติโยม สาธุชนตังหลายจะได้เข้าใจ๋เกี่ยวข้องกับเนื้อใจ๋ความธรรม เป๋นกาละตี้ได้เป๋นต๋อนต่อจากต๋อนตี้สี่ ต๋อนนี้ก็เป๋นต๋อนตี้ห้า ต๋อนตี้ห้านั้น ในก๋านสรุปใจ๋ความธรรมนั้น ก็เป๋นก๋านเกี่ยวเนื่อง จากก๋านตี้ว่านางจันตกุมารี ก็ได้เอาดอกไม้มาเรียงร้อยประดับไม้แกะสลัก สมมุติหื้อดอกไม้เป๋นกระโจมชฎา เป๋นสร้อย เป๋นเสื้อผ้า ประนึ่งว่าก่ำลังแต่งตั๋วหื้อกับลูกแก้ว ฝ่ายจันตกุมารก็ตัดไม้ซางแดง มาตี๋ต่อยเป๋นมองเชิง ร้องร่ำทำเพลงร่ำเปิง ตังปากและต้าตางเฉลิมฉลองลูกแก้วของเขาตังสอง จ๋นลืมวันเวลา เหตุเพราะตังสองอยากจะทำบุญเหลือเกิน จึงสมมุติหื้อตอไม้แกะสลักนั้นเป๋นลูกแก้ว เขาตังสองเป๋นป้อพระใหม่ แม่พระใหม่ และไหว้วอนยังเตพเตวา มาร่วมอนุโมทนาบุญนั้น เวลานั้นทางเทพพรหมก็มาร่วมปัตตาอนุโมทนาบุญ ตี้ตังสองเราเจ้าข้าตังหลาย ตังหมดตังปวงเนี่ย ตังสองคนได้ทำก๋านสร้างไม้แกะสลักนั้นเป๋นลูกแก้ว จ๋นกระทั่งมืดแล้วก็กลับบ้านบ่ได้ แม่เศรษฐีผู้รออยู่ก็ถามความเป๋นห่วงนะ ว่าทำไมเถิงกลับค่ำมืด เขาตังสองจึงเล่าหื้อนางฟังว่านางแม่เศรษฐีนี้ก็อนุโมทนาร่วมกั๋นเช่นเดียวกั๋น ญาติโยม ในกาละนั้น จันตกุมารก็ได้ยินกำประกาศว่าพญาเจ้าเมืองจักขึ้นไหว้พระธาตุจอมดอยในวันสี่เป็ง ซึ่งพระธาตุเจ้าแห่งนี้ปิดด้วยทองคำ แต่บางส่วนได้แตกหักไป พญาเจ้าเมืองจักซ่อมแซมแล้วก็จักฉลองอย่างยิ่งใหญ่ ชาวบ้านชาวเมืองต่างก็ปลื้มอกปลื้มใจ๋ จ้วยกั๋นร่วมบุญ จึงตกแต่งยังต้นจีวร ต้นเงิน ปราสาทหอรม มีแต่เจ้าจันตกุมารผู้ยากจ๋นอนาถา บ่มีอะหยังจักไปถวายตาน กลับไปบ้านก็บอกภรรยาและแม่เศรษฐี ก็บ่มีอะหยังเลยตี้จะทำบุญได้เลย พอรุ่งเจ๊าจันตกุมารก็ออกจากบ้านเข้าป่า หวังจักสร้างสิ่งเป๋นกุศล คือจักสร้างพระพุทธรูปด้วยดินเหนียว จึงลงไปเอาดินจากในน้ำขึ้นมาปั้นเป๋นพระพุทธรูป ปั้นเต้าใดก็บ่สวยงาม ปั้นแล้วก็ล้มเลิก นวดดินปั้นใหม่กระทั่งตะวันตกดิน ก็จึงเอาใบต๋องห่อดินกลับบ้าน แล้วก็ด้วยความล้มเหลว ญาติโยมและต้านตังหลาย นี้เป๋นใจ๋ความของต๋อนตี้ 5 นะ ญาติโยมตังหลาย ใจ๋ความในต๋อนต่อไป ญาติโยมก็ติดต๋ามเอาในกาละในโอกาส สัปดาห์ต่อไปก็คือวันอังคาร วันตี้ 31 เดือนสิงหาคม พุทธศักราช 2564 ซึ่งก็ญาติโยมตังหลาย ก็มีเจ้าภาพต่อ ก็คือหมายมีแม่ครูเปรมจิต อุปพันธ์ จากบ้านภูดอย จากบ้านสันป่าสักนะ ในโอกาสนี้ได้เป๋นเจ้าภาพในผูกหน้า ในโอกาสนี้ก็จะได้ปั๋นปอนหื้อกับคุณแม่บุญชม ได้โอกาสปั๋นปอนหื้อแม่บุญชม บุญพิมลนะ ในโอกาสนี้เจิญแม่ได้ฮับปอนเน่อ กรวดน้ำหมายตานเน่อแม่เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะปุปปารา จะตะนัง จตุปัจจัย ตะเยวะ ตุ ตานะปะตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีและอาจจะในวันนี้ก็หากเป๋นวันดี สะหลีสุขะมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธา ตนตั๋วของคุณโยมแม่บุญชม บุญพิมล ก็มาเป๋นต้นเป๋นประธาน ได้ปู๋จารสธรรมเตสนาถวายจตุปัจจัย 500 บาท ในโอกาสได้ปู๋จาธรรม จื้อว่าละอองพระเจ้าดินเหนียว ได้มาเตสน์เตสนาธรรมเนื่องในการกระทำบุญกระทำกุศล เตสน์ธรรมมรดกธรรมพื้นเมือง ในสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา และก็คลื่น 104.50 วัดฝายหิน และทุกคลื่นตี้ได้ฮับลิงก์ก๋านโอกาสฟังในโอกาสนี้ และบรรดาอุบาสกอุบาสิกาได้ร่วมฮับฟัง เป๋น บุญกุศลตี้ได้รับธรรมทานจากคุณแม่บุญชุม บุญพิมล ผู้ได้เป๋นเจ้าภาพเก๊าเจ้าศรัทธาในโอกาสนี้ ก็แม่นว่าบุญกุศลตี้ต้านตังหลาย ได้กระทำบำเพ็ญบุญกุศลในโอกาสนี้แล้ว ก็ขออุทิศบุญกุศลฝากไปเถิงป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตพบุตรเตวดา เจ้าตี้เจ้าตาง เจ้าดินเจ้าแดน เจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าจองในตี้กาก๋าลวันนี้ ก็ขอเป๋นบุญเป๋นกุศล ได้กิ๋นได้บริโภคนั้นๆ จุ่งจักมีเตื้องแต๊ดีหลี อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก โหนตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวัสสา จะ อายู จะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง รัตนัตตยานุภาเวนะ สัพพะเทวะนะ เตชะสา อุปปันโน โควิโต โรโค สยามะรัฏเฐ วินัสสันตุ ราชปุญญานุภาเวนะ ทัสสะปารมิตาหิ จะ อโรคยสุขะ เจวะ สทา โสตถิ ภวันตุ เต ด้วยบุญบารมี ตี้บรรดาต้านตังหลาย ได้ร่วมบำเพ็ญบุญกุศลในครั้งนี้ ขออานุภาพแห่งพระรัตนตรัย ด้วยเดชะของทวยเทพ เทวาทั้งหลาย โรคโควิดที่เกิดขึ้นจงวินาศไปจากสยาม ด้วยอานุภาพพระสยามเทวาธิราชและอำนาจทศบารมี ขอให้ทุกท่านจงไม่มีโรค ไม่มีภัย มีแต่ความสุขตลอดกาลนานเทอญ ขออนุโมทนา สาธุ สาธุเน่อ ณ โอกาสบัดนี้ก็ได้ปันโจคปันใจ๋กับบรรดาศรัทธาญาติโยมของคุณโยมแม่บุญชุม บุญพิมล นะ จากบ้านแม่แฝก ตำบลแม่แฝก อำเภอสันทราย จังหวัดเจียงใหม่ เป๋นปี้บริมวล อนุโมทนาขอบคุณในโอกาสนี้ตวยเน่อ กับบรรดาศรัทธาญาติโยมต้านผู้ฟังต้านตังหลายทุกต้านทุกคนตี้ฮับฟังรายก๋านในโอกาสวันนี้ อาตมาภาพก็คงจะได้ทักทายญาติโยมท้ายรายก๋าน ก็มีญาติโยมคุณโยมกันดา ศรีเนตร แม่เอ้ย สุติวงศ์ คุณแม่มาลี นภิกุล คุณโยมชัยโรจน์ ชัยวงศ์ แล้วก็คุณโยมกล้วยม่ำกับข้าวนึ่ง แล้วก็ไหว้สาต้านพระครูสถิตธุราธรในเฟซบุ๊กนะ ของต้าน และก็เจริญพรกับป้อหนานบินหลา หรือว่าป้อหนานอินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ แล้วก็คุณโยมป้อหนานสุธี บ้านสวนพอเพียง ถกลวณิช และก็คุณแม่จันทร์เพ็ญ คำโพธา และคุณโยมพรพนา วิเศษคุณ แล้วก็อนุโมทนาขอบคุณตี้คุณโยมป้อหนานกาแฟดำว่าสาระธรรมวันนี้ฟังดีเสียงใส ขอบคุณนักหลาย สาธุเจ้า สาธุ สาธุ อนุโมทนาขอบคุณกับคุณพ่อหนานอินหลา บุญธรรมรักษ์ ในโอกาสนี้ และก็ญาติโยมตี้ทักทายเข้ามาในเฟซบุ๊กของอาตมาภาพในโอกาสนี้ก็มีคุณแม่นวลนิด ชาวชาติ ทุกท่านทุกคนตี้เป๋นเสียงทุกเสียง กดไลก์กดแชร์ในโอกาสนี้ ต๋อนนี้ก็มีเวลาไว้อีก 2 นาที ญาติโยมตังหลาย ท่านใดจะทักทายเข้ามาในรายการต๋อนนี้ หรือว่าในโอกาสตี้บรรดาญาติโยมตังหลายได้ฮับฟังหลังจากนี้แล้วก็โทรศัพท์ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 เน่อ ญาติโยมต้านตังหลาย ทักทายเข้ามาอู้เอ่ยกั๋นในรายการธรรมะยามแลง วันนี้ได้พบปะกั๋นในช่วงเวลา 4 โมงถึง 5 โมง ทุกครั้งจะเป๋นเวลาบ่าย 3 โมงถึง 4 โมง วันนี้ก็ขออนุโมทนาขอบคุณกับหลวงพ่อพระครูอภิวัฒน์วิกรม ท่านเจ้าอาวาสวัดปากตาง ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ นะ ได้อนุเคราะห์สงเคราะห์กับก๋านแสดงพระธรรมเตสนา ในโอกาสกาละครั้งนี้กับหลวงพ่อท่านเจ้าอาวาสวัดปากตางเจริญตวย ก็ขออนุโมทนาขอบคุณกับหลวงพ่อพระครูวิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการคลื่น 104.50 วัดฝายหินตวย ณ โอกาสนี้ทุกท่านทุกคนทุกสายเน่อ ญาติโยมอนุโมทนาขอบคุณ เป๋นบุญเป๋นกุศลกับทุกท่านทุกคนเน่อ ในโอกาสนี้ก็ขออ้างเอาแห่งคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จงช่วยปกครองคุ้มครองรักษายังบรรดาคณะศรัทธาญาติโยม สาธุชนทุกท่านได้มีความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ธนสารสมบัติ คุณสารสมบัติ ทุกๆ ท่าน ทุกๆ คนด้วยเทอญ ขอเจริญพร